আমি ব্যক্তিগতভাবে ভাই, আমার টেকা পয়সা কিছু নাই। আমি বিশ্বাস করি আমার সততা এবং আপনারা যে মায়া করেন, এটাই আমার মূল পুঁজি। আপনারার মাধ্যমে মানষে সত্য জিনিস জানে এবং বর্তমানে যে সবচেয়ে আলোচিত ঘটনা হোক, সমালোচিত ঘটনা হোক, এটা প্রকাশ পায় কিন্তু অনলাইনেই। সবর নাম এবং পদবি আগলা আগলা কইয়ার না। যারা উপস্থিত আছেন প্রত্যেকরে আসসালামু আলাইকুম। আমি আসলে বক্তব্যটা শুদ্ধ ভাষায় দিতাম পারতাম, কিন্তু আমি সিলেটি ভাষায় কইলিয়ার, কারণ অনেকেই আমারে কইছেন আমি সিলেটি পুলিশ, এর লাগি আমি সিলেটি কইলাম। সিলেটি ভাষাটা আমার একটু কমফোর্টেবল লাগে আর কি, সিলেটি মাততে আমার ভালা লাগে। যেহেতু আমি সিলেটি মানুষ, আমার বাড়ি মৌলভীবাজার, আমার নাম মোহাম্মদ আব্দুল আজিজ, আমি শাহজালাল মাজার পুলিশ তদন্ত কেন্দ্রের দায়িত্বে আছি। আপনারা অনলাইন মিডিয়ার বেশ আলোচনা শুনলাম, আমার আসলে খুব ভালা লাগছে। আমি একটা বিষয় শেয়ার করবো, সর্বোচ্চ 1 থেকে আধা মিনিট নিব। আপনারার মাধ্যমে মানষে সত্য জিনিস জানে এবং বর্তমানে যে সবচেয়ে আলোচিত ঘটনা হোক, সমালোচিত ঘটনা হোক, এটা প্রকাশ পায় কিন্তু অনলাইনেই। মানুষে আগে যেরকম আমরা ডেইলি পত্রিকা পড়তাম, একটা পত্রিকা সকালে আইয়া পত্রিকা পড়া শুরু হইতো, আমরা অনেক সময় অফিস আদালতে গিয়া বইয়া পত্রিকা পড়তাম। এখন মানুষ পত্রিকা পড়াটা কমাই লিছে, এখন কিন্তু আসলে আইয়াও mobile browsing, Facebook, online media. আপনারার কাছে আমার একটা বিশেষ অনুরোধ থাকবো, একজন মানুষর ইজ্জত জমাইতে সারা জীবন যায়। যদি একটা বস্তুনিষ্ঠ সংবাদ বা সত্যতার ভিত্তিতে সংবাদটা যদি প্রকাশ না হয়, আপনারা যদি একটা দেন, তাহলে মনে হয় এটা সমাজে খাইব। আমার অনুরোধ, বস্তুনিষ্ঠ সংবাদ, সত্যতা যাচাই করি আপনারা প্রকাশ করবা। কারণ ইনো যারা উপস্থিত আছেন, এরার কিন্তু আমরা মানুষ হিসেবে আমরা সবচেয়ে মূল জিনিসটা কিতা, সম্মানটাই আসল। আমি ব্যক্তিগতভাবে ভাই, আমার টেকা পয়সা কিছু নাই। আমি বিশ্বাস করি আমার সততা এবং আপনারা যে মায়া করেন, এটাই আমার মূল পুঁজি। তো সেই হিসাবে আপনার কাছে অনুরোধ থাকবো, অনলাইন মিডিয়ার কাছে আপনারা সত্য জিনিসগুলো প্রচার করবা। আর বিশেষ করিয়া পুলিশের একটু দুর্দিনেও চলের কওয়া যায়। মাননীয় পুলিশ কমিশনার নেতৃত্বে আমরা সিলেট মেট্রোপলিটন পুলিশ ঘুরিয়া দাঁড়াইছি। পাশাপাশি আপনারা দেখছেন, আমরা মাদক বিরোধী অভিযান এবং ছিনতাই বিরোধী অভিযানে মাননীয় police commissioner sir অত্যন্ত দক্ষ হাতে সিলেটরে আগুয়ে নিয়ে যাইরা। স্যারর দীর্ঘায়ু এবং সুস্বাস্থ্য কামনা করি। আপনারার প্রতি আমরা অনুরোধ রইব, আমরা যে পুলিশের যে কার্যক্রমগুলা, যে পজিটিভ জিনিসগুলা, এগুলা আপনারা তুলিয়া ধরবা। আপনারা সবার দীর্ঘায়ু এবং সুস্বাস্থ্য কামনা করিয়ার। আসসালামু আলাইকুম।